ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាបើទោះជានិយាយច្រើនប៉ុណ្ណាសំដែងពធទេសនាច្រើនដងយ៉ាងណាមិនចោលការបង្រៀនអភិធម្មនឹងពីព្រោះខ្ញុំកណាត្មាខ្លួនឯងដែលយល់ច្បាស់នៅប៊ូឌីសឹមពុទ្ធសាសនានឹងគឺនៅពេលដែលយល់អភិធម្មនឹងតែម្ដងមុននឹងយល់អភិធម្មនឹងគឺច្បោលច្បោលចេះថាហើយអើងគេងឯងចឹងទៅណាដូចថាយើងត្រូវមានសាសនាត្រូវមានអីចឹងប្រពៃណីយើងអីចឹងដូចតែគេដូចតែឯងចឹងដែរតែវាអត់មានភាពមកកាត់មកចាត់ប្រកាសវិជាច្បាស់លាស់ហ៊ានសម្រាប់ចិត្តថាហ្នឹងវាពិតជាត្រូវអាហ្នឹងពិតជាខុសអត់ហ៊ានទេព្រោះមើលតាមទំនោរគ្នាច្រើនឃើញថាគេធ្វើអីច្រើនហ៊ានប៉ះហ៊ានអីចឹងទេប៉ុន្តែដល់ពេលយល់ហ្នឹងមកចាប់ផ្ដើមយល់ real buddhism what buddhism really isពុទ្ធសាសនាស្អីមែនតែនស្អីជាពុទ្ធស្អីការបង្រៀនរបស់ពុទ្ធហើយការបង្រៀនរបស់ពុទ្ធនឹងមានប្រសិទ្ធភាពសម្រាប់ជីវិតយ៉ាងណាហ្នឹងគឺក្នុងឆ្នាំខ្ទង់2001ចូល2002ហ្នឹងឯងបើសរុបមកដល់ពេលនេះវាជិត20ឆ្នាំហើយប្រហែលជា8-9ឆ្នាំមុនហ្នឹង7-8ឆ្នាំមុនហ្នឹងក៏យល់ខ្លះដែរមិនថាមិនយល់ទេពីព្រោះបួសរៀនដែររៀនបួសភ្លាមរៀនតាមចាប់ដើមសាលាពុទ្ធិករៀនវិជ្ជាកបល័យនៅខេត្តតកៅស្រុកកំណើតនឹងរៀបបួសបានតែប្រហែលថ្ងៃតែចូលសាលារៀនមកអត់តែតនេផងរៀនទន្ទិញវិជ្ជាកនឹងទន្ទិញយកតែមែនតេនទន្ទិញយកសូត្រចាំដូចធោះសូត្រចឹងហើយឆ្នាំទី2បានទៅរៀននៅខេត្តកំពង់ឆ្នាំងវត្តពន្លៃឃុំពន្លៃស្រុកបរិបូរខេត្តកំពង់ឆ្នាំងក៏នឹងឆ្នាំ93នៅឆ្នាំ92នឹងបួសរៀននៅវត្តពោមន្ត្រីឃុំកោពោស្រុកបរិចលសាខេត្តតកែវស្រុកកំណើតនៅឆ្នាំទី2ទៅរៀននៅវត្តបល័យនឹងកំពង់ឆ្នាំងរៀនកាលនឹងជាមួយលោកគ្រូកៅប្រុសហៅគេហៅក្រៅឈ្មោះគាត់ហៅក្តុករៀនបានមួយភាសាចេញភាសាទៅក៏ទៅរកគ្រូដើមលោកគ្រូឡាយយល់គ្រូដើមដែលបរៀនដំបូងកណ្ដកាត់បរិញ្ញនៅវត្តស្វាយដូនកៅត្រូវខាងកើតព្រំបន្ទល់បាត់ដំបងខាងកើតស្ទឹងនៅក្នុងឆ្នាំ3នឹងដដែលហើយទៅរៀននឹងរៀនអត់ថ្នាក់ទេទៅរៀននៅស្វាយដូនកៅនឹងគឺរៀនថ្នាក់ខ្លួនឯងនឹងលោកគ្រូគាត់ប្រែឲ្យក្នុងកម្រិតរបស់ខ្លួនឯងនឹងពេលថ្ងៃយ៉ាងទៅហើយប្រែកពីជាមួយថ្នាក់ធំធំថ្នាក់ទី3ភាគ8ភាគអីហ្នឹងទៅប្រែពេលយប់ហ្នឹងលងយទៅដេកប្រែមិនតាន់ដំបូងនឹងអូសទៅរហូតអត់ដែរសារដើមហ្នឹងយើងប្រែកពីដំបូងដូចមកប្រយោគអញ្ចឹងទៅ2 3ដងអីអញ្ចឹងទៅបានយើងតាន់ដល់ទៅអូសមួយថ្នាក់ទី3គេទៅរហូតប្រាវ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 ខណៈមើលមិនតាន់ហ្នឹងចុះលេងមិនតាន់ទៅបាត់ប៉ឹងនិយាយថាប្រឹងទៅប្រឹងនិយាយទៅក៏ចេះថាតាន់ដែរនិយាយប្រវត្តិតិចចុះដល់ពេលរៀនក៏រៀនពុទ្ធវចនៈនឹងឯងរៀនធម្មបទរៀនអីហ្នឹងដែលគាថាគឺដកចេញពីបត្រៃវិដកលេខ52ហើយនឹងអត្ថកថាមានរឿងហើយនឹងកែសម្រួលអត្ថហ្នឹងប៉ុន្តែមើលទៅអត់សូវយល់រឿងចេះរឿងមួយមួយព្រោះគាថាមួយហ្នឹងមានរឿងគាថាមួយមានរឿងសបោសបោរឿងទេហ្នឹងកាលហ្នឹងរឿងនិយាយមិនចេះចប់ហើយព្រោះរឿងវាជិត400រឿងនោះក្នុងធម្មបទហ្នឹងនៅទីនឹងមិនបានយូរប្រហែលទេត្រូវយើងរៀនច្រើនរៀនតាមធម្មតាថ្នាក់បឋមត្រូវរៀន3ឆ្នាំថ្នាក់រៀនតែ2ឆ្នាំអញ្ចឹងយើងរៀនអាទី2ផងអាទី3ផងបញ្ចូលគ្នាហើយដល់ពេលប្រឡងចូលទៅវិទ្យាល័យព្រះស្រាមរិទ្ធហ្នឹងតម្រូវឲ្យមានចំណេះវិជ្ជាទូទៅនឹងទៀតមិនតែបល័យមិនតែពុទ្ធសាសនាវិន័យអីណាត្រូវរៀនគណិតវិទ្យាអីហ្នឹងទៅរៀននៅវត្តប្រសាទបានលោកបងឈ្មោះដូចថ្មដែរឈ្មោះពុកជាបានមកនៅមួយថ្មបានដាក់ឈ្មោះផ្សេងដែរលោកគ្រូសឹមទៅមកច្រឡំគ្នាកាលនោះគាត់នៅលោក
กูซึ่งมันชั่วดามบอกกัดปกเจเร่นั่งไงกันน่ะกัดกัดนำเตือวัดประสาทเตือนักเมียนครูกันดึกกันนักครูกันดึกนักชั่วครูนุ่นปัจจุบันไลน์สควอชนั่งก่อนหนูจำทำไมอ่ะก่อนแต่ทำไมหนูจำชั่วโมงเรียนบานอย่าไปประมาณในวัดประสาทนั่งไงเด็ดมาทางบุยดาวทลายมักหมดแผลมาบุยดาวทลายมาเลยนะในหลายนั่งสลายโกนเกยมวยสลายโกนเกยนั่งสลายได้เคิร์นได้ชุบได้ลือกันบองมันเนี่ยชั่วบองชาหนังกัดกัดซาจะดักทมังจะดักเด็กคนหล่อให้เบอร์เปรียบมวยมีโอ้นู้ซ้ำคะแนนให้มีโอ้นั่งมวยแน่หรอแต่บองคังกัดนี่มันเยอะไปได้ปะได้บองดับเพลจังดับเพลก็ไปอับเยอะแต่บองคังก็คลอยเมาอ่ะมันคังไปจะจังลือกันใหญ่ตีนแต่มาทาใส่รวยรวยหน่อยหน่อยนั่งเวียจอบน้องจัดยังเชื่อแต่นึกเกย์เก็บบ้านนึกเกย์นั่งนึกบ้านทำแต่ชั่วโมงเกย์เรียบรอบปีสิได้หล่อบอกเกย์นึกเกย์ไหนเฮ้ยจัดในยามบ้านมันขายตั้งแต่ดาวเปย์ประลองประลองการนั่งประลองปีดองประลองโยสิญญาบ้านให้บ้านประลองโจเรียนโจมาเรียนพนมเปญนั่งนำเก่าบุญนำเก่าบุญนั่งยังการนั่งโลกเรียนสมัยนั้นคือขมิ้นเชียงเก๋แต่ทำไมปีเนี่ยปนวันน่ะเตะเรียนถนัดมวยคะแนนปนวันน่ะขมิ้นเชียงทำไมเตะประตามอธมานั้นกลายเป็นนักเสริมลูกครูลูกครูจ้าจ้าอันนั้นก็จีบิขอกจ้าจ้าอยู่ไทยละขมิ้นเชียงเป้แต่ปีนั้นไงการนู้การตะโกนโลกโกนโลกแล้วไปเตะจีเมย์โลกอะไรให้ก็เรียนกลายไปวากองทุบทำบัตรได้ยังปลายตอนจบตัวปลายไปจบเตะการวัดประสาทนักบานระบองปกเจนักกัดจุยปลายแต่งั้นมาดังกลกัดนักเปย์กัดปลาโดตัวเวงไอ้สลายจำได้พิเชียกัดโยกัดมาเอาไปเรียนเพศาบลัยดอลเขาะสามในนักนงวัดห่างไงนั่งว่ากองไอ้มาทลับตัวปลายไปจับเพื่อบุญไอ้จมูกระบองสุนสะพรในวัดประเทศในสกุลีวงไอยังอัดตอนเรียนการบิทิชบาลอยเต้ไปเรียนชั้นตีมวยเรียนบางกลเด้อบางกลบุญกับบาลนะชั้นตีปีเรียนวิศวะตุ่มแม่เต้เรียนจอบเรียนสาดามตัวปลายจอบเป็นมาจอบฉลาดให้มองติดเฉลี่ยปลายกลางมองคลาปั้นแต่เอาโยลมาจังยีทารินปั้นแต่เอาโยลชิบาโทนั่งไปอัดโยลวิปรุไออัดเมียนบาดครึ่งคือบอระมัดแล้วเราทำไมประลองดิพลอมการนั่งดิพลอมเรียนบุญชั้นคนฉันให้ปลายการนั่งกึศครูนายเรียนบ้านฉันนั่งเปรียบมวยโลกแล้วน่าจะฉันกูซ้อมแล้วคือการติดลาไงยังหายก็เอาปลายทำแบบบอดปลายไอจิงหลังเวงติดปุ๊บปลายจิงไปไงทำแบบบอดไอ้นั่งการนั่งเรียนบ้านแต่มันจบต่างอ้อยสุดแต่แม่ปลายจบต่างอ้อยปันดอกได้ยังบ้านเรียนครูนายจีบิซาเซนยังบ้านเรียนจบแต่ไปปลายมวยครูปลายมันจับเตะไปปลัวคือได้มองปลายปลายมันตอนจับลงตัดเตี๋ยแต่ยังเวียดอัดเมียนกาชังเวียดชังเราขนมโทนเวียดชังการปลายทำแบบชังไปเรื่องไปรู้เรื่องการต้องต่อเพื่อโดยยังมือเรื่องเพื่อจังเปรียบเมื่อมาสลับจับเพื่อเรื่องอุคงหรือก็เรื่องจันจาวกันหมดนะปลายทำแบบจับเพื่อจังแต่เอาเยอะใส่จับโทอัดเตะโดยเจตเตภูมิกะจัดตังหรือก็จะตกภูมิกะจัดตังจัดประพฤติตกนองภูมิบุญชะตาเริ่มดังภูมิใส่ท่านดังน่ะไปกายอัดนะกายอัดนั่งชื่อกบาลมองยอดยลยอดยลสเพลเวะไอ้ประโยชน์ตัดเตะบ้านตัดทำใหญ่เรื่องให้เหลือเกียร์ทามักประโยชน์อะไรนายโยติดตัวเตะเอาโจสเพลเวะอัดเลยนอกจากชอบตำรงชอบไอ้ช่างชอบแต่ล้นไฟบัตรทำเงินใส่มันชื่อเรื่องประเดี๋ยประดามเองปนได้ดรามหน้ามันตอนโยลใช่ไหมบอร์มาตัดทว่าเมื่อตอนมันคลาหันสมรักยี่กับหลายคลาบวกเคิร์นกีทเวอร์เฉินจังคราวมาเตอร์ไปเรียนเกย์มาชนะไม่คอยมาติดประลองชอบครูเตอร์ไปเรียนติดก็แต่ครูนั้นดูขอนบาร์ได้หลายก็แต่ครูนั้นขอนบาร์นั่งอัดใจไปได้การทั้งดูอัดใจอยู่ได้ซาแต่ก็แต่ครูนั้นอัดครูนั้นขอนบาร์นั่งบทบาทดังแต่ครูนั้นหลงงงแบบใจอยู่ไงได้ซาทางอันนี้เรียนนะจอบขนาดนี้ขนาดนี้ลองจอบครูเตี๋ยไอ้นาในเก๋เกือก่อนบ่าวเก๋ได้กันนะอันดอกอันจังต้องอดโยนไปได้ดอกละเป้สนับอภิธรรมมืออภิธรรมต้องไปอดโยนอดโยนจม
เพียซาขมายสอดยลของเราดักรอยมาปรียนเยียดโยมนั่งปรียนปรียนอาศัยสลับเช่นโดยเหมือนกุลโดยไอ้นั่งมันประบายไอ้ปลายเอาให้เปะสมรายสมรายอัดเมียนองทอยเตะไอ้เจ้าไปทอมามัดมามัดนั่งไอ้เจ้าใหญ่ถ้าเป็นคนไอ้โยลประมาณอัดเลยปกติมือมอยด้วยเจ้าหน้าจังนะเราดังเยียดโยมหนึ่งม้วนปรียนอภิธรรมตะมองมนต์ปรินาภิธรรมไปจำทำไมเกิดเมื่อสั่นโยมมันนั่งชั่นนำดาวปีปอนปีแต่สนาหรือใบกันนั่งก่อนเจ๊ได้นะอภิธรรมนั่งก็เคยทำไมเจ๊กันนั่งเจ๊อดเจ๊อภิธรรมอดเจ๊มันงงไงอดแต่เนี่ยโยมอีหลงเจ๊สมบามดาวมนต์ปรินาภิธรรมท่านจำเกิดเมื่อสั่นถ้าจำเกิดเมื่อสั่นนั่งก็รู้กระบุนนี่อันมาเจ๊อันนั่งสะจับดาวมาเรียนในการนั่งสนับกระสายลูกรวกแกะคลาเตาสราวจะเดือดรุนแรงคลาเตาต่อมือมือตั้งใหญ่ดึกยุ่งล่ะยุ่งบริเวณนวดได้ทางวิเคราะห์ว่าเกิดทำได้เรียนเองใช่ก็เป็นเนี่ยเมียนเนี่ยมวยขนมจัดนั่งเรียนนั่งตอนจับอักษรจัดดับปีมาทำไมจับดาวมาเรียนนะดังถัดมาเรียนใช่มั้งดัตยุ่งมั้งดัตยุ่งตอนจับครบดับปีจับดาวมาเรียนตีมวยเตาไอ้ตั้งจัตธาเทวจินังกอลเท่าแต่หายมูลน้อยพวกยังแต่จับดำประเด็นเกตดับบอลสตาร์ดีใส่ก็ได้มาเชื่อได้ประเด็นเกตปล่อยนั่งจังได้การเรียนได้จะมันเชื่อไอ้ประมาณนั้นดอกตัวประเด็นเกตปรังนะปรังสราวเฉลียวปรังประโยชน์ตราไอ้อภิธรรมนั่งจังได้สารเพียบธาธรรมะเชื่อได้ประเด็นเกตหนึ่งไอ้ประเด็นมาเชื่อได้นะต่อไปประเด็นยังตราสราวเฉลียวตราจังบันเนี่ยนะจังเชื่ออภิธรรมนั่งมันอ้อยพลิกต่อประเด็นบริเวณนั้นแหละจ้ะนิ่งขยมสมอประคุณนางอาคุณจมพัวแก่ตัวสนา